오늘 새벽 전국적으로 최대 200mm의 거센 장대비가 쏟아졌는데요. 바람도 거세게 불어서 침수 피해뿐만 아니라 공사장 붕괴 사고도 잇따랐습니다. 오현석 기자입니다. 공사장 벽면을 지탱하던 거푸집이 아슬아슬하게 매달려 있습니다. 인근에 서 있던 전신주는 꺾여버린 거푸집에 짓눌러 부러졌습니다. 오늘 새벽 4시 반쯤 울산 북구의 한 대형 쇼핑몰 공사 현장에서 거푸집이 강한 바람에 쓰러졌습니다. 공항 근처다 보니까 이제 거의 다 편집 어저께 이제 바람이 굉장히 많이 불었거든요. 파설을 해야 되는데 파설 전에 이제 그게 이제 강풍 때문에 이제. 업체는 사고 직후 중장비를 투입해 오후까지 복구 작업을 벌였습니다. 부산에서도 오늘 새벽 공사장 외벽이 일부 무너지면서 주변 도로가 한때 긴급 통제됐습니다. 강풍경보가 내려져 있던 부산에는 사고 당시 초속 18.5m의 강한 바람이 관측됐습니다. 전국에서 침수 피해도 잇따랐습니다. 오늘 새벽 전주 팔복동의 한 주택에선 거세게 쏟아진 비로 하수구가 역류했습니다. 비가 막 폭우로 쏟아진 게요. 폭우로 쏟아진 게 막 물이 여가 막 꽉 찼더라고요. 뒤에서 내다보니 잠 한숨 못 잤어요. 야산에 있던 흙더미 100톤이 도로로 쏟아져 차량 운행이 통제되는가 하면 수십 년 된 나무의 가지들이 비바람에 꺾여 나간 곳도 있었습니다. 장맛비는 오늘 오후 잠시 소강 상태를 보였지만 내일은 남부지방, 모레는 중부지방을 중심으로 시간당 30mm의 많은 비가 예상됩니다. 기상청은 이미 많은 비가 내려 지반이 약해져 있는 상태라며 웅벽 붕괴나 침수 등 비 피해가 없도록 철저히 대비해달라고 당부했습니다. MBC 뉴스 오현석입니다.